បាទជំរាបសួរពុកម៉ែបងប្អូនបាទរីករាយទស្សនាបន្តទៀតបាទជាមួយនឹងវីដេអូ Excavator ចាយដីបាទ E120 បាទ E120B បាទចាតាមរយៈវីដេអូនេះផងដែរសូមសួរសុខទុក្ខពុកម៉ែបងប្អូនដែលកំពុងទស្សនាបាទសុខសប្បាយបងប្អូនឥឡូវនេះកំពុងតែថតវីដេអូនៅមាត់បឹងបាទកំពុងជីកស្រះដើមចិញ្ចឹមត្រីបាទមិនចិញ្ចឹមត្រីអភិរក្សសំទោសជាស្រ័យយកខុសដើម្បីអភិរក្សត្រីកុំឲ្យប្រជាពលរដ្ឋគាត់ចាប់បានច្រើនពេកអញ្ចឹងហើយខាងជលផលឬខាងកសិកម្មសហការគ្នាជីកស្រះដើម្បីអភិរក្សត្រីជូនបងប្អូនប្រជាពលរដ្ឋយើងរងដោយប្រើឧបករណ៍បុរាណដូចជាការរត់បងសំណាញ់អីចឹងណាកុំឲ្យមានការបូមឬក៏ឆក់អីជាដើមដាក់អន្ទុយដាក់មួងអីចឹងទៅអូខេអាស្កាបតកំពុងតែកាយបាទឃើញថាដីនៅទីនេះគឺដីភក់បងដីបាត់បឹងឥឡូវអាស្តុកលុយជីល្អបងប្អូនប្រហែល1ម៉ែត្រអាស្តុកលើហើយអាស្តុកព្រមហ្នឹងដីអត់ទៅជីទេដីបកក៏លឿនហ្នឹងបាទអាខ្មៅលើច្បាស់ណាស់បងប្អូនហើយដីគឺល្អមែនតើបើសិនជាយើងឲ្យយកទៅដាក់ដាំដំណាំគឺល្អមែនតើបាទអូឡានឆ្ងាយបាទឥឡូវគេភាគបាទបើសិនជាបងប្អូនពេញចិត្តនៅវីដេអូនេះបាទជួយឲ្យអ្នកដៃមួយបងប្អូនការលើកទឹកចិត្តដល់អ្នកថតបាទអ្នកថតគឺតស៊ូមែនតើបាទខ្ញុំនឹងបង្ហាញបងប្អូនថាខ្ញុំជួយថតមិនឥឡូវនេះផ្អែកនៅច្រាំងដីក្រោយផ្អែកជួយផ្អែកយឺតទៅដូចនៅខាងនោះចាប់ខាងនោះយ៉ាងណាគឺខាងនោះចាំដែរគាត់ថាមានកន្លែងអង្គុយនៅខាងនេះមិនអង្គុយក្នុងទឹកណាលក្ខណៈដីបាក់អញ្ចឹងអង្គុយតាមយឺតអញ្ចឹងយ៉ាឥឡូវមកមួយទៀតហើយបាទសុំអត់ដើរទេដោយសារអត់ទៅមានកម្លាំងណាអង្គុយអត់កម្លាំងគឺថតជូនបងប្អូនតែម្ដងបាទជាមករកទីតាំងក៏ដូចជាក្រុមការងារថ្មីជូនបងប្អូនទស្សនាបាទបងប្អូនតែពេករកកន្លែងផ្សេងដោយកន្លែងនេះពិសេសបងប្អូនដោយសារមានដីផុកដីផងអញ្ចឹងណាគឺកាយរហូតដល់ទឹកនេះគឺកាយទាំងអស់កាយមកលូកហ្នឹងបាទពេញមួយហើយបាទយ៉ាពេញហើយទៅហើយបាទមានវីដេអូកន្លែងចាក់ដីបាទបងប្អូនអាចមើលចប់វីដេអូនេះបងប្អូនអាចចុចទៅលើ channel របស់ខ្ញុំហើយបងប្អូនចុចទៅលើកន្លែងវីដេអូបងប្អូននឹងឃើញវីដេអូនេះច្រើនទៀតបាទនៅក្នុង channel ខ្ញុំតែម្ដងបាទកុំភ្លេចជួយ comment គ្រប់គ្រងផងបងប្អូនជួយ comment លើកចិត្តទាំងក្រុមការងារទាំង photography videography បាទព្រមទាំង editor ហើយ uploader បាទហើយសូមអធិស្ឋានចំពោះការអធិប្បាយមិនបានល្អអន់ពីឡានបាទដោយសារគេថាបងប្អូននៅក្នុងទស្សនាគឺបាយពីចិត្តដូចជាជួយ support បាទនៅស្នាដៃវងខ្មែរយើងខ្ញុំនឹងព្យាយាមបង្កើតវីដេអូនេះឲ្យបង្កើត channel នេះឲ្យបានល្បីដូចថៃបាទវាដូចថៃទៀតចាថាបងប្អូនបានលោកប្រើបងប្អូនជួយគ្រប់គ្រងបើសិនបងប្អូនអត់ជួយគ្រប់គ្រងក៏មិនដឹងធ្វើម៉េចបានទេហើយវីដេអូខ្ញុំតម្លាក់ទៅគឺពឹងទៅលើពុកម៉ែបងប្អូនហើយជួយ subscribe ជួយ comment ជួយ like ជួយ share បាទជួយផ្ដល់ជាកម្លាំងចិត្តបើសិនជាបងប្អូនចាប់អារម្មណ៍បងប្អូនអាចlike បាន like មួយបាន subscribe បាន comment អីចឹងណាបងប្អូនចឹងជួយទាំងអស់គ្នាហើយមួយទៀតបើសិនជាបងប្អូនដែលត្រូវការចាក់ដីគ្រឿងចង់និយាយថាត្រូវការសេវាកម្មឡើងទឹកដីចាក់ដីឡូឬក៏ចាក់ឃ្លាំងចាក់អីចឹងបងប្អូនចាក់ដូចគេឋានចាក់អីចឹងបងប្អូនអាចទំនាក់ទំនងមកតាមរយៈប្រព័ន្ធទូរស័ព្ទរបស់ខ្ញុំផ្ទាល់បងប្អូនដែលមាននៅខាងក្រោមវីដេអូក៏ដូចជានៅក្នុងវីដេអូនឹងផ្ទាល់តែម្ដងបាទនៅក្នុង logo របស់ខ្ញុំគឺលេខខ្ញុំផ្ទាល់តែម្ដងអញ្ចឹងបងប្អូនអាចធ្វើការទំនាក់ទំនង
một hàng trong cái nghĩ nhom nâng rộp trong một rượu chặt ở bên chuông công mai bằng ôn bạn miền tây làm không khăn tối bạn một cây tàu cái miền đấy còn một cây tàu cái miền còn một cây tàu hay đào một cây buôn khách trong mà sân gì bằng ôn chắc đó bằng ôn ai cho kho một số thêm bạc đó rồi có món đã chỉ lấy từ sạp nó hay mới tiết vào sân đi bằng ôn driver bằng ôn miền tây nọ trong trong tôi ca để tôn thằng bạc lan thằng ấy giờ bằng ôn ai cho comment rồi có kho mà tao giờ lấy từ sạp bằng thêm bạc rồi mới có bóng bóng ai comment được hàng rong video đồng bây giờ mới khát tới cho lắm bóng bóng ai comment đã chỉ lấy từ sáng thấy bóng bóng về thì nằm ra cho bóng bóng trong bạc lan là màn táo bóng bóng ai bạc lan bạn ấy ai scouter rồi bây giờ khang nhom chi chiêm rồi càng nghe chôn cũng là bóng bóng bàn mà hai bóng bóng trong lúc lan trong tinh lan đấy bóng bóng ai giờ comment bàn bóng bóng ai comment nói trong group sai rồi ở bàn chôn cho nó bóng bóngคือยมจังประกาศติดสามมื้อนั่นเลยคือโดยที่นั่นเลยออนไลน์กันไม่ต้องไปสำรวจเราพวกมาบองโอนก็โดยที่ประเทศยังทำได้อย่าคำท่าการสมัยบางยมหนึ่งคลายที่จะเปิดให้คำท่าบองโอนช่วยคอนโทรลช่วยสปอร์ตอย่าไหนจะมาตัวนาต่อที่บาดคือการขายได้บาดให้บองโอนช่วยยังไงได้คือผู้ไดรเวอร์สตาร์เตอร์บาดคือเนี่ยบางไดรเวอร์สตาร์เตอร์คืออัพคะแนนได้บางคนเลยคือเราพูดเขาบางคนมันเคยแสบไปอันนี้ร้านกะทิใบเครื่องของร้านที่ใบเครื่องเราพูดกันยังไงตัวร้านเฉินยิ่งได้เราพูดร้านใดเลยคือบ้านคะแนนผมได้บอกทำกระคือคะแนนคลาสบางคนคะแนนคลาสตัดมาแล้วคือจำวิ่งให้ทำเป็นแค่ไหนเราได้สตาร์เตอร์วิ่งนะบางทีบางคนอะไรบางคนเคยเสียไปคือกายlà hốt đàn đông cài là hốt dạ đi ấp như tê tê này tế dạ lại ngày ra mà quay nhới chui lại cái ôm này muốn là một con nào chui lại từ nữa một con chui thường quen nhưng không một nhóm kia diêm phải nhóm tê này nhưng mà kia diêm trâu là nó cho nên một nhóm ấy nhưng mà ta subscribe cho nên cái ơi ta like thì ok ta comment ra hai comment số fan mà ôn đây dù fan là bọc nhóm cái đối chuyện này toàn fan nhóm chẳng á nhưng tay ta đã comment ta subscribe cái bằng ôn đam bây ơi load video nhóm ta là Facebook ta đối chuyện thế Facebook ta là channel bọc cái ta chẳng dân chui kia bằng ôn chui tam diện ta like chui tam diện ta comment subscribe chẳng á dạ tôi chui những option hay rồi có một con đại bán cả làng rồi ở chợ na xong thành tay ở cây tô tôi xem nè một ôn mai cái đó kia viewer rồi có subscriber đúng không bạn chia sẻ tập trung luôn rồi dân phố này ở không dân ở bồn non tricon từ lơ thang ban rồi rồi thang ba na muối đi chẳng dân phố không có nó chạy đầm le nơi ở cái đây là lạnh cái đó chỉ cần nhiên chi vét nó ca bạc bò không ca thôi cá nó ca to su thì vật là phần năng bằng ôn chứ là trong cái lại là phần năng bằng ôn nhưng còn nó xem thế dây thì ở thì tất cả hai cái thân bằng ôn là làm gì bạn thà do video đấy có do hôm nay lúc kia nào mua tranh video mà phim đạt hay từ xe bò ra ha chẳng khang khiêm mình từ từ tới từ hướng bắt đầu lại tôi bằng bộ làm chơi xe máy cho nên là khi ở miền dưới bắc bộ từ lại hướng cả từ bắc cả sang sang hai đi từ nào còn tây trong còn lại biết là đối tượng tạm hai thì có cái sáu người ta bà bo người ta tuổi ca người ta tuổi lâu bảy có đây tập bên này mà còn trong miền bằng nòng ấy tên là bên đây hay là trong cái thị xã môn này là ok chắc là lấy làm thêm cái tên nhé tên chúng ta cũng mai bằng ôn là tôi control làm cái trả lại cái ôn là mình subscribe bạn lại đi làm lưu ấy sao cho bạn làm cái đó yeah cho xong chia sẻ bằng cái bộ anh gì chọn cho một con ạch khuôn này nhóm gì chọn nó này còn đi lại muối anh chị chọn page ok một con này comment được ông bán là một ổn
អូខេឥឡូវយើងចាំទស្សនានៅវីដេអូថ្មីទៀតឥឡូវនេះសូមបញ្ចប់វីដេអូធំនេះសិនណាបាទកុំភ្លេច Subscribe អូខេអរគុណបាយបាយ